একটা কাফিরে আমরার জানত থাকি মায়া বেশি যেখান, আমরার প্রিয় কুরআনে শরীফ যেখান, আমরার কুরআন শরীফরে জ্বালাইছে। এই বিষয়ে মাত কথা অইবো, আপনারা সম্পূর্ণ ভিডিওটা দেখিয়া যাইবা। আর সবর আগে একটাই রিকোয়েস্ট, ভিডিও আজকে যতজনে দেখবায় অতটা শেয়ার লাগে, শেয়ার না করিয়া ভিডিও টোটালি ছাড়িয়া যাইও না। ভাই অকল, কিতা খবর, বালা আছইন? আর আশা করি আপনারা বালা আছইন। আর কিন্তু ভাই অকল, আমি বেশি বালা নায়, কারণ অইলো গিয়া আমরার জানত চাইতে মায়া বেশি, জানত চাইতে প্রিয় যেখান আমরার কুরআন শরীফ, যেখান মানিয়া আমরা চলি, যেখান মানিয়া পুরা বিশ্বর মুসলিমে মানিয়া চলইন, যেখান আমরা কিতাবর মাঝে সবচাইতে সম্পূর্ণ গোটা পৃথিবীর মাঝে আমরা সবচাইতে বড় যেখান কিতাব মানি, আমরা মানি কুরআন শরীফ। এই কুরআন শরীফ জ্বালাইছে, এই কুরআন শরীফ একটা খবিসে জ্বালাইছে। এই ঘটনাটা কুন জাগাত ঘটিছে আমি কই আপনারারে, ইটা অইলো গিয়া বাংলাদেশ সিলেট। এই বাংলাদেশ সিলেটর মাঝে এইরকম একটা কাম করছে যেন একটা হে স্কুলর শিক্ষক, হে একজন স্কুলর শিক্ষক অইয়া হে কুরআন শরীফ জ্বালাইছে। ভাই অকল, ইতা বিষয়ে প্রতিবাদ করা অতি জরুরি ভাই অকল। আমরা জানর টুরকা, জানর চাইতে বেশি আমরার মায়া এই কুরআন শরীফর লাগি, যেই কুরআন শরীফো এ টু জেড বর্ণিত আছে যেন দুনিয়াত কীরকম ভাবে দুনিয়া চলতো এবং চলের এবং চলবো ভবিষ্যৎ এ টু জেড, যেখান আমরার হজরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি সাল্লামর উপরে নাজিল অইছিল এই কুরআন শরীফ। একটা ফেসবুকর কিছু গাইডলাইনর খিলাফ অইযায়, এর লাগি মানি দিল খুলিয়া বকতে পারি না, বুঝছইন না নি? দিল খুলিয়া ইতা বিষয়ে মানি গালিগালাজ করা যায় না। আর নাইলে আমার এইরকম ভাবে মানি এখন জানা কর ইটারে পাইলে কিতা করলাম মানে বা কিতা ভাষা দিয়া ইগুরে গাইলাইতাম না নি। এমন একটা কাম করছে না নি। অখানউ কইমু সবে ভিডিওটা বেশি করি শেয়ার করিয়া দেও, যেহেতু তারে অতি সত্বর ধরিয়া আইনর আওতায় আনাও, অতি সত্বর ধরিয়া। ইতা বিষয়ে যুদি থুড়া মাত কথা মাতো, থুড়া গরম অইয়া মাতো, ফেসবুকে দিলাইবো, ইস্যু দিলাইবো, গাইডলাইন খিলাফ দিলাইবো, কত নানান সমস্যা দিলাইবো। সবে প্রতিবাদ করো অতা বিষয় নিয়া। আমরার প্রিয় যেখান কুরআন, আমরার জান প্রাণ থাকি যেখানর লাগি মায়া বেশি, এই কিতাবখান জ্বালাইছে। কিতা ইতা জিনিস বর্তমান দেখিয়া কিতা কারোর দিল গলে না নি? কিতার লাগি ইতা বিষয়ে আওয়াজ উঠাও না, কিতার লাগি ইতা বিষয়ে মাতো না? এই কয়দিন আগে আরেকটা এইরকম ঘটনা ঘটছে, কিতার লাগি ইতা বিষয়ে মাতো না? সবে আওয়াজ উঠাও এই বিষয় নিয়া, সবে মাতো। তারে এইরকম ধরিয়া আইনর আওতায় আনা হোক, আর তারে এইরকম ভাবে শাস্তি দেওয়া হোক যেন নেক্সট টাইম কেউ ইতা ভাবতেও পারে না। আমরার জান প্রাণ থাকি আমরার বেশি যেখানর লাগি মায়া কুরআন শরীফ। এই কুরআন শরীফে পুরা গোটা কায়নাত কীরকম ভাবে চলের এবং ভবিষ্যতে কীরকম চলবো এ টু জেড লেখা আছে, এ টু জেড বর্ণিত আছে। এই কুরআন শরীফো যেটা যেটা লেখা আছে, যেই রকম ভাবে আছে, এই রকম ভাবে চলিয়া যার এবং চলিয়া যাইবো। এই রকম আমরার কুরআন শরীফরে দুনিয়ায় আরও কত আইছইন আর গেছইন, চেষ্টা করছইন যেন এই কুরআন শরীফ মিটানি নি যায়, এই কুরআন শরীফ নি বদলানি যায়, এই কুরআন শরীফো নি কুনু ভুল তুকাইয়া যায়, সব মিটি গেছইন, কিন্তু কুরআন শরীফ জাগাত রইছে। ইটা একমাত্র আল্লার হুকুম। তো আপনারা ভিডিওটা বেশি করি শেয়ার করিয়া দেও, যে এইরকম কাম করার চেষ্টা করছে হে মিটি গেছে, কিন্তু আমরার প্রিয় কুরআন শরীফ আইজ পর্যন্ত কেউ মিটাইতে পারছে না এবং পারতোও নায়। যে এই কথা মনো আনবো হে নিজে মিটি যাইবো। একটাই রিকোয়েস্ট, শেয়ার করিয়া দেও এই ভিডিও, ঘরে ঘরে পৌঁছাইয়া দেও, প্রশাসনর গেছে পৌঁছাইয়া দেও, তারে ধরা হোক আর সবে আওয়াজ উঠাও।